কাট্টুস সাব, আইজ অতদিন ধরি আমার ফুয়ার লাগি একটা কইন্যা তুকাইয়া। তুই কি জাতর রায়বার অইলে রে? ভাইসাব, রায়বারি কুনু দোষ না। আমি শতভাগ সম্পূর্ণ একজন রায়বার। একমাত্র সন্তান আপনার ওয়ারিশর দোষ। এমন আলুয়া, এমন সিধা, এমন স্ক্রুপ ঢিলা। তার কথা কুনুখানো গিয়া মাথা বাজে, কইন্যায় স্বয়ং বারইয়া, পর্দা থাকি বারইয়া, পর্দাশীল নারী তার লাগি পর্দা খুলিয়া আইয়া কয় বুলে, "না, বিয়া ক্যান্সেল।" ওলা আরোমি করে, প্রায় সময় আমার গর্দনাত ধরিলায়। চিন্তা করুক, আমি আপনার লগে চলি, হে আমার ভাতিজা আমার গর্দনাত ধরিলায়। জানে কয় সময় কয় ভাইসাব, ধরতাম গলাত, এর বাদে মারতাম পেটর তলাত, এর বাদে কমরো দুই লাত, জানোইন তো আমার উপরে দিয়া। না, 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 তুমার হাত নিচে দিলাম। ও কাট্টুস সাব, আমার ফুয়া যদি আরুয়া অইয়া থাকে, মনটা বালা, কত বালা ফুয়া, একটু আরুয়ামির দোষ আর কিচ্ছু নাই। মন ভিজাইয়া মানষে পানি খাইতো নি? মন যদি থাকে, ইখান মন বালা অইবো, খারাপ অইবো। যে মানুষ তার ভিতরে মনুষ্যত্ব আছে, মনুষ্যত্ব মনও আছে। মন ইখান খালি বালা থাকে না, খারাপও থাকে। আপনে ই গ্যারান্টি দিলা কিলা যে আপনার ফুয়ার ফুয়া খালি মন বালা, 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 বালা? হ্যাঁ, আইগো ভাই। যাই হোক, অখন ঘটনা অইলো কইন্যা এগু দেখছি। আইজ কইছি কইন্যার মারে জানাইমু। কুনু সমস্যা না, কইন্যা খুবই সুন্দরী, বডি স্ট্রাকচারও সুন্দর। জাত মত একবারে টনটনা, শহরর জাত, মানে শক্ত জাত আর কি। তো আজকে জানাইমু, অইলে এক সমস্যা আছে। ফুড়ির বাপ নাই। বাপ নাই কইলে, নাই নি? অয় নাই। আপনে দুশ্চিন্তা করইন না তার, যে আপনার বিয়া ইখান গাইবো কিলা, কিলা গাইবো। কইন্যার মামা বিদেশ থাকে, বড় ট্রাক চালায়, বুঝছইন নি? বউত টেকা পায়, বউত টেকা পায়, সম্পূর্ণ টেকা হে দিবো হন থাকি। আপনে কুনু দুশ্চিন্তা করবা না জান, বিয়ার লাগি আপনে তারা কোন নাম তো, হকলতা দিয়া দিবো। ও কাট্টুস সাব। জি। আমার অউ আরুয়া ফুয়াগুরে তারা পছন্দ করে। কন্যা ভাই, আপনে কুনু চিন্তা করবা না, যে জাগাত কাট্টুস আলী আত দিলে মনে করলে এই জাগাত তামাম অইছে, কুনু সমস্যা নাই। ইনশাআল্লাহ, আপনে তো জানেন আমার আত প্রচুর উপরে দি। উপরের খান কামো লাগাই দিবো। আপনার ফুয়ার বিয়া অইবো, ইটা নিশ্চিত, শতভাগ নিশ্চিত অইবো। কোন দিন অইবো? অউ দুই চাইরর ভিতরে লাগাই দিলাম, দুই চাইরর ভিতরে লাগাই দিলাম, আপনে কুনু চিন্তা করবা না, বুঝছইন নি? বউত আগে লাগাইলাম না, যদি আপনার ফুয়ার স্ক্রুপ ঢিলা না অইতো, টাইট অইযিতো, তে বউত আগে অইগেলো নে ঘটনা। অসুবিধা নাই, অসুবিধা নাই, ইতা টেকা পয়সা আছে, ফুয়ারে বড় ডাক্তার দেখাইবো। না, ডাক্তারে কাম অইতো না। ই রোগর কুনু ডাক্তার পাইছে না, আপনার ই ফুয়ার হকলর স্ক্রুপ ঢিলা। কবিরাজ দেখাইবো, আচ্ছা, ইতা না। তুই সকাল সকাল আমার ফুয়ার একটা ব্যবস্থা কর, জি, জি, একটা ফুড়ি মিলাইয়া দে। আর বিয়ালে আইবো না, বুঝছো, পুরা বাজারে যদি দেওয়া করবো, হ্যাঁ? যাও, দিতাম খালি মুখো। না, মুখো না দিলে তো অইতো না। বিষয় অইলো গিয়া খাদ্য লাগে। প্রত্যেকটা জীবর খাদ্য ছাড়া বাঁচতে পারে না। তাইলে রাইবার কইছে, তার রাগ করিলিছে। মিডিয়া, আবার মুখো দিতে। আচ্ছা, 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 ঠিক আছে তো, কইলাম তো। আচ্ছা, ইতা লইয়া তুই চিন্তা করিস না। আচ্ছা, আচ্ছা, পরে মাতমু ইখান লইয়া। তে অখন রাখি দেই। ও বেটি। জি আম্মা। তোর মামায় ফোন দিছিল। কিতা কয়? আর কিতা কইতো? তার খালি এক মাত, বিয়া দিতাম। দামান যেমন মুড়ির মুয়া, চাইলেউ যেমন পাওয়া যায়। আমার বিয়া লইয়া তুমার ভাই অত উঠি পড়ি লাগলা কেনে? কও চাইন গো মাই। মাই রে, তোরে বিয়া দিয়া আমি একলা কিলান থাকমু রে মাই। এর লাগি তো গো মাই কই, আমারে বিয়া দিতায় না। আমার কথা তো হুনো করিও কও না। হের লাগি তো গো মাই কইছি কাট্টুশ আলীরে, কান্দা কাছা এগু দামান দিত। হে তো কইছে দিব। অখন দেখি আল্লায় কিতা করইন গো মাই। কিন্তু আমার বিয়া অইগেলে আমিও যে আমার মার মুখ দেখতাম না, আমি কিতা করমু? অখন দেখি আল্লায় কিতা করইন। আল্লায় যা করইন সবটা ভালা করইন, কুনু সমস্যা নাই। ইনশাআল্লাহ খুব সুন্দর। এবারে মনে করলে ও জাস্তি দামান পাই গেছে। ও মাই, যাও গো, তুমার চাচার লাগি বইবার এখান তুলতা আনিয়া দেও। ও গো বিদেশিনী, আমার শিউলি নাও দুজনে। না, ইবাজু আর কওয়া যাইতো না। ও মাই, ইনশাআল্লাহ, তুমার যে বডি স্ট্রাকচার, তুমারে চাচা এক দিক লাগাই দিমু। আমি মনে প্রাণে চেষ্টা কররাম তুমারে একটা দিক লাগাই দিমু। কুনু সমস্যা নাই, ধাক্কা মারি তুমারে ফারো তুলিলিমু, ধাক্কা মারি তুলিলিমু। ইয়াল্লা গো, শরম আছে ফুরি, শরম আছে। লজ্জা থাকা ভালা, লজ্জা অইলো নারীর ভূষণ, কিন্তু থাকতো, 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 তুমার ফুরির গেছে ইখান আছে। কইছি তারারে আমি। চাচা, অউ নেউক্কা। ধন্যবাদ গো মাই, ধন্যবাদ। বউ, অখন হুনো, তুমি যেলা চাইছলায়, তুমার মনর বাসনা আমি পূরণ করিলিছি ইনশাআল্লাহ। মনো করলায় তুমি চাইছলায় না নি যে তুমার কান্দা কাছা এগু দামান থাকতো সুন্দর, নি? একবারে মনো অইলো তুমার কান্দা কাছা। ফুরিয়ে কিতা রানলো? হুটকি চাটনি রানদে, যদি তুমি গেরানে তুমি অন থাকি গিয়া ঠার পাইবায় যে তুমার না কইয়া তুমার ফুরিয়ে হুটকি চাটনি রানদে। তুমি যদি মনো করলায় মুলার তরকারি রানদে, হনো যাইবো ফুরির গেছে, কুনু সমস্যা নাই। খুব সুন্দর, খুব সুন্দর এগু একবারে কান্দা কাছা মিলে এগু পাত্র পাইছি তুমার লাগি। বুঝছো নি? কার কথা কইরায় তুমি? আর তাইর মামায় বেজান বারবার বিদেশ থাকি ফোন দের, তাইর বিয়ার লাগি। হাছা নি, ফুরির মামারে কও ফোন দিয়া, এই মুহূর্তে ফোন লাগাও, লাগাইয়া কও, তাইন কুনু চিন্তা করতা না, নো চিন্তা do ফুর্তি, তাইন ইমোশনো কুনু হিট লইতা না। আমরার যে কনা ভাই না নি, কনা ভাই দেখছইন কত জমিন, চউখ মেলাইলে খালি তান জাগা, ডাইনে বামে হকল মুখা তান জাগা, বুঝছো নি? তান একমাত্র ফুয়া, একমাত্র সম্পত্তির ওয়ারিশ, তেরা মিয়ার লগে তুমার ফুরির বিয়ার মাত ফাইনাল। আলহামদুলিল্লাহ, খুব খুশি অইলাম। হেনো আরুয়া, আমার ফুড়ি রাজি অইবো নি? ফুড়ি রাজি অইবো মানি? ফুড়ির মা রাজি অইবো, ফুড়ির বাপ রাজি অইবো, ফুড়ির চৌদ্দ গুষ্টি রাজি অইবো। এর দুঃখিত, বাপ তো নাই, বাপ কিলা রাজি অইতো? অখন ঘটনা হুনো, আরুয়া তো বালা। আরুয়ার সিস্টেম যেগুর, কুনুগুর যদি সিস্টেম আইছে খারাপ থাকে, তো ইগু বালা। তুমার ফুড়িরে মারতো নায়, ধরতো নায়। বুঝছো নি? তুমার ফুড়িরে যেখান কইবো, "এই, ডাইনে যা।" ডাইনে যাইবো। "এই, বামে যা।" বামে যাইবো। "এই, জাগাখান বেশি আনিয়া দিলা।" দিলাইবো। তুমার ফুড়ি সুখে থাকবো। "এই, যা, বাজারে যা। বড় গোয়াল লইয়া।" লইয়া আইবো। হে, ফুড়ি রাজি অইতো না কেনে? কেনে রাজি অইতো না? ইলা সুযোগ সুবিধা জীবনে পাইতায় না। ইগু আমি কাট্টুশ আলী গতিকে আমি পাবলিক ফিগার থাকায় তুমার ই কাম করিয়া দিছি। আর না অন্য জনে কত মাত আইছে, কত মুখে দেখে, আমি কেউর লিম দিছি না। আমি কই না, তুমার ফুড়ির লাগি মাতিলিমু। তুমার ফুড়ি তো আলহামদুলিল্লাহ, বডি স্ট্রাকচার বালা, সুন্দর। কই এর লাগি সুন্দরভাবে থাকো। ও কাট্টুশ আলী, আমার ফুড়িগুতার বাপ নাই। বাপে মরার আগে বারবার কইয়া গেছইন, ফুড়িগুতারে বালা দামান দেখিয়া বিয়া দিতাম। চিন্তা করিও না রে গো, চিন্তা করিও না। তুমার বাবার কাজে করাম, নো চিন্তা, ড ফুর্তি। ফুর্তি বুঝো নি কিতা? উল্লাস করতায়, আনন্দিত থাকতায়। ইনো ফুড়ি যদি বিয়া অয়, ইনশাআল্লাহ শতভাগ সুখী। যেলা ফুয়ারে কইবো, অলা চলবো, কুনু সমস্যা নাই। আলবা অইতে পারবো ফুয়ারে দিয়া, কুনু সমস্যা নাই। আমি ইনশাআল্লাহ তুমারে এমন কুনু জাগাত নিতাম না, যে জাগাত তুমি, তুমার ক্ষতি অইযিবো, বুঝছো? তুমারে আমি মন থাকি মায়া করি, আর চিন্তা করি না, চিন্তা করবায় মরি যিবা। এটা গান আছে না নি, চিন্তা লোকে ধরলো যারে, সে কি আর পরাণে বাঁচে রে, বাঁচতায় না, মরি গিয়া ফুটচুরি যাওয়া বাকি নিয়ে গেছে। এক কাম করি, ফুয়াগুরে লইয়া, তুমার ফুড়ি একদিন বাড়িত লইয়া মনে হয়, ফুড়িগুতারে নয়নে দেখিলি, দেখার একটা দরকার আছে। চকুর একটা সৌন্দর্যের বিষয় আছে। ওটো, হয়। দেখা দিবি। এমনে দেখা দিবি, কিছু না, হে মনে মানে এমনে বিশ্বাস করিয়া বইতাছে, বুঝাই বলি। মানে তুমি খালি রাজি অইতে, আর কবুল কইতে, আর কিছু না। তে তুমি অখন যাও, আর যেখান বালা মনো করো, অখান করো। বালা মনো করো, আমি রে বা, আমি রে বা তুমারে বিশ্বাস করি রে বা। বিশ্বাসী মিলায় বস্তু, অবিশ্বাসে ক্ষয়। তুমি যে আমারে বিশ্বাস করো, অনো আমি খুশি, কুনু সমস্যা নাই, জান দিলে গেইরাম, লইয়া আইমু ফুয়ারে। আমার কি কর্মের ফল, নিদারুণ টেকার অভাবে গায়ে পাই না বল। টেকার অভাবে গায়ে বল পাই না, বুঝছো নি তারা? এই হাততালি দিস কেনে? তুমি গান গাইরা সুন্দর লাগে, সুন্দর লাগে, আততালি দিন না নি বা। ও সোনা মাই গো, দেখরায় নি? তুই তো বড় তালো আছস তে তেরা মিয়া। তোর তো বিয়ার ফুল ফুটি গেছে, বিয়ের ফুল ফুটে গেছে তোমার। আচ্ছা, আব্বায়ও কইছইন আমার বিয়ার ফুল ফুটি গেছে। আমি তোমার বাপর লগে চলি, তুমি ধরিলায় আমার হোনার। ইগু অইলে বেয়াদবি। না, খেলাত গিয়া তারারে আমার বন্ধুন্তরে ধরিবা। আমি তোমার বন্ধু নায়, বুঝছো নি? আমি তোমার বাপর বন্ধু। চাচা। সম্মান দিতে অইবো, ইজ্জত দিতে অইবো। সম্মান, আর সালাম করতাম আমি। সালাম অবশ্যই করতে অইবো, একবার করিলাও অনকু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সুন্দর, খুশি অইলাম। এই যে তুমি পরিপূর্ণ সালামটা দিছো, আপনার উপরে শান্তি বর্ষিত হোক। একটা কইলা আসসালামু আলাইকুম। আরে আল্লাহ, অতা খান একদিন কইছিলাম না নি, মেসাবে ফাটাই ফালাই দিছো, আমার লাড়িত মারিয়া। অইছে তে, অতটা খুলিয়া কইন না। তুমি ইনো কইন্যা দেখাত আমরা যাইরাম, বুঝছো নি? কুনু ধরনর কুনু উনিশ বিশ তেরা বেরা মাত মাততায় না, বুঝছো নি? চাচা আছে, ডরাইও না। আমরা বেটি দেখাত যাইরাম না, ফুড়ি দেখাত যাইমু। বেটি বিয়া করাইরাম না, ফুড়ি বিয়া করাইরাম। ফুড়ি বালা আছে না? অয়, ফুড়িও বিয়া করাইরাম, বুঝছো নি? খুবই সুন্দর, খুবই সুন্দর। ঘরো এগু কাপড় পিন্দাই অই যিবো বেটি। অয়, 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 অয়। ই বাদে বাদে যেতা অইবার অইবো নে। ও, ইয়াল্লা রে, আর বাড়িত যাওয়া লাগতো নায় বে। ও দিয়ে। ই, ও তোর কইন্যা, দুরিয়া, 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 দুরিয়া। সুন্দর করি মাতিস, সুন্দর করি মাতিস। কই জি, আপনে বালা। অয়, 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 সুন্দর করি মাতিস, সুন্দর করি। ভাতিজি, খাড়ো, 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 break, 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 break. ই কিতা বেটি, শাপলা ফুল? বাহ, সৌন্দর্য। যার মন সুন্দর, হে কিন্তু ফুল বালা পায়। ফুল বালা পায়, তোমার ফুলে বুঝিয়া। অউ যে কইছলাম তোর লাগি। অউ তাই। অউ যে তোমার লাগি যে পাত্রর মাত মাতছি, অউ আমরার খনা ভাইর একমাত্র ওয়ারিশ, সম্পত্তির সকল ওয়ান, অউ দেখো, শিল লাখান কত মোটা। ও চাচা, তানরে আমি বিয়া করতাম নি? গেলা, এই, দূর যা, দূর যা। ভদ্রতা এবং শালীনতার ভিতরে থাকবায়। তানরে আমি বিয়া করতাম নি? অয়, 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 অউ তান লাগি মাত মাতছি। বুঝছি। অনো বেটি, তুমি তান দুইজনে না একটু বুঝাপড়া করো, মাতো। একজন আরজনরে বুঝো। তুমি কিতা চাও? তুমি আইসক্রিম বালা পাও নি না? খয়ার দিয়া পান বালা পাও, অখন একজন আরজনর লগে মাতো, বুঝছো নি? লাগি যাইতাম আছলাম বাড়িত, অখন রাস্তাত পাইলাম, ভালা অইছে, ভালা অইছে, ভালা অইছে। জি, আচ্ছা, স্যার। মাতো, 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 মাতো। আচ্ছা, তুমি থাকো, আমি কিতা মাততাম, কইয়া তো। আচ্ছা, বুঝছি, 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 বুঝছি। আমি না থাকলে মাততে পারতায় না। আমি এক কাম করি, আমি অনো গিয়া কুনাত বইয়া গিয়া চুরুট খাইরাম, তুমি তাইন একজন আরজনরে বুঝো। বুঝাপড়ার মাধ্যমে যে কুনু জিনিস করা পারলা। অয়, অয়, ঠিক আছে না? বুঝছো? আচ্ছা। গন্ধ নাই, কিন্তু সৌন্দর্য আছে। চাচা, একটা নিছইন, আমারে চপনি দেও। অত জুরে নেইন নি মানষে? না, জুরে নেই না, আস্তে আস্তে। আমি বুঝছি তুমি দিতা না, এর লাগি জাপটা মারছি, পাগল লাখান। ব্যাপার অইছে, এই যে আমার চাচা চুরুট খাইরা, চুরুট বুঝছো নি? এই সিগারেট খাইরা। তুমি সিগারেট খাও নি? ছি! দিও। ইতা কুন ধরনর পাগলামি মাত? আমার চাচায় খাইন, তুমি খাইলে কিতা টাটা পড়ে নি? খাইতায় নায়, আমারে বুঝাইয়া কইতায়। তারা আমি সিগারেট খাই না, চুরুট খাই না, অলা কইতায়। আমি মহিলা মানুষ, মহিলাইন্তে চুরুট খাইন নি? মহিলায় খায় না। এরা কিতা খায়? কিতা খায়? ভাত মাছ, ভাত মাছ, এন্ডা ডিম, দুধ মাংস, অতা খায় না নি? ই কুন পাগল রে বাবা? ও চাচা, তাই আমারে পাগল কয়। ও বা, তাই আমারে পাগল। তুই আমারে পাগল কইলি কেনে? এই বা, তুই বা, বুঝছি। ভালা লাগি দিলাম, একজন আরজনরে বুঝতায়। তুমরা লাগাইলে হাফে আর নেউলে মাই। হে দাঁড়াই সাপর ফুয়া। হে, মাততে সুন্দর করি মাততে। তুমি কিতা বালা পাও, কিলা খাও, কিলা চলো, অতা লইয়া মাততে। হায় রে হায়। আমি চাচা অইয়া তোরে অতা কইয়া আইতাম নি। হে? ও চাচা, মাথাত মনে হয় সমস্যা আছে। হালকা আছে, হালকা আছে, হালকা আছে, কুনু সমস্যা নাই। ইতা বালাইলা বেলাইন। চাচা, আমার এখন মাথার সমস্যা। না, মাথার সমস্যা নাই। তুরা স্ক্রু ঢিলা। বুঝছো নি? যা রায়, একটু লড়ি গেছে। আমার স্ক্রু ঢিলা, অখান কো। আচ্ছা, ঠিক আছে। অখান মাতিস না। ধর নে, তোমারও গুণ। চাচা, দেখছো নি? অলা জাগরা মানে নিচে। ভাই, আজকে গরম একটু বেশি, রোদ বেশি উঠি গেছে না, মাথাত একটু ধরি লিছে মনে হয়। তুমি বাড়িত যাওগি, বাড়িত যাওগি, আমি একটা বুঝ দিয়া দিলাম। যাও। কোন বেটারে বিয়ার লাগি মাতছে, আল্লায় জানে। ও চাচা, তাইর লগে বিয়ার মাত মাতলায় না নি? হয়, তাইর লগে বিয়ার মাত মাতছি। কত সুন্দর। তাইরে দেখা বাদেও খালি সুন্দর সুন্দর মাত আর। ও চাচা, তুমি বিয়া করিলাও চাচা। খারাপ আর খারাপ কোন জানো? আমার ভাতিজি। আমার ভাতিজি। অয়, অয়। তুমি সুন্দর কইছো, এর লাগি কইছি আমি। তোমাকে দেখার পরে আমারই বুকের ভিতরে উতাল পাতাল ঢেউ বইতাছে। আও বিস্তারিত গিয়া তোমারে আটি আটি বুঝাইমু। আও, আও, আও। খারাপ আর খারাপ। বউরে কিলা মাতে না, ওখানে। অয় রে ভাই, অয়। আশা তো কররাম, অনউ বিয়া অইযিত। অয়। কিন্তু রে ভাই, একটা সমস্যা অউ, পুয়াটা একটু আড়ুয়া রে ভাই। অয়, অখন দেখি, আমার ফুড়ি যদি রাজি অইযায়, আর বাড়িও কিনারো আছে। অয়, আমারও যেলান এক ফুড়ি, তানও এক পুয়া। অয়, অয়। তে আচ্ছা রে ভাই, দোয়া রাখিও। অখন রাখি দেই রে ভাই। আচ্ছা, আচ্ছা। অয়, আল্লায় কইছইন, দেখি উনি যমর গাতো পা ফালাই দিতা। আম্মা, ইগু আস্তা একটা টাল। বিয়ার আগে আমার লগে মাইর লাগাইছে, বিয়ার বাদে কিতা করবো? ও মাই, কে তোর লগে মাইর লাগাইছে? কে আবার? অউ যে গাধা বেটা, তেরা মিয়া। তোর লগে মাইর করতো কেনে, হে? আর তুই তারে পাইলে কই? কাট্টু চাচা লইয়া আইছলা। আর মাইর করতো কেনে, জানো না নি? তার আস্তা শরীলো আড়ুয়ামির দোষ। কাট্টু চাচা লইয়া আইছলা, অউ পথো দেখা অইছে। আর এই এলাকাত এমন কুনু বিয়া নাই যে বিয়া আমি ঘটাইছি না, বুঝছত নি? যে বিয়াত আত দিছি, অউ বিয়া অইছে। ই এলাকাত হকল বিয়া, আমার বিয়া বাদে হকল বিয়া আমি করাইছি। কিন্তু তোর বিয়াত আমি মনে কয় বদনাম আমার লাগি যিবো, বুঝছত নি? আমার রেকর্ড ভাঙ্গি যিবো। ও কন্যা ভাই, ও কন্যা ভাই, কন্যা ভাই। কিতা অইছে রে কাট্টু শালি? ও ভাই, তুমার আড়ুয়া পুয়ায় যেতা লাগাইছে, আমার ইজ্জত মারি দিবো। তুমার নাম মনে অয় রাখি দিবো রে বাবা। কিতা বে? কুনু বেড়া উড়া লাগাইছে না কিতা? না, বেড়া লাগাইছে তো তাই, তাই আমার লগে আর, ও আব্বা, ও করছে আড়ুয়ামি তো, ফুড়ি। এই, মুখ বন্ধ কর, মুখো লাগাম দে। টান মারি নু শাশির শাহরুখ সিরিয়াল অইযাইমু। কন্যা ভাই, আপনার আড়ুয়া পুয়ায় মনে কয় আমার রেকর্ড ব্রেক করিলিলো, আমার ইমোশনও হিট করিচ্ছে, বুঝছইন নি? কইলাম, আয় রে, ও তেরা মিয়া, পাত্রী দেখছে। দুই গাল মাতিলিবে, হি, তুই বিয়া করতে, তুই সংসার করতে, মাত কথার একটা দরকার আছে না? গিয়া পারে নি, পারে নি, মাইর লাগাইতো হউ ফুড়ির লগে, হে? ও আব্বা, মাইর তো লাগাইছি, কেনে লাগাইছি জানো নি? ও আব্বা, ইগুর তো একবারে আড়ুয়ামির দোষ। আমার লগে তর্ক লাগাই দিছে চাচার সামনে। চাচা, লাগাইছে না নি বা? ও জিকা করে, লাগাইছে। আমি তো তুমার ফুয়া, আমি মাইর ধরি দিছি আব্বা। অয়, তুমি তুমার বাপর ঘরো, অয়, ইখান ঠিক আছে। শিল মারা, তুমার শিল। দেখছো নি আব্বা, তাই কিলা মারছইন আমার বুকুত। আচ্ছা, মারতো না তো তুমারে কিতা করতো? হয় বেটা কইছে শিল মারা। অয়। আর ও আব্বা, যেন মনে কয় অনো গিয়া তুমার কুকা ফাতাই দেও। হকল কানো হকল কুকাত মাছ উঠতো নায়। বুঝছো? জি, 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 জি। ও কাট্টু সাব। জি। তুমি এক কাম করো। জি, কউক্কা। বিয়া আগামী 7 তারিখ ফাইনাল করিলাও, না কিতা কও? ও 7 তারিখ নি? অয়। ও 7 তারিখ কিবার পরে? শুক্রবার, বার বালা। বার বালা। মনে করলে ফাইনাল। যেহেতু কাট্টু সাইলে ঘটনা লইলিছে, নাকি সুপ্রিম কোর্টো যাইবা? আমার তো হাত উপরে দি। লামা, ওখানে আচ্ছা, লামা। শুক্রবারর আর কতদিন বাকি আছে? শুক্রবারর আর, কেনে তুমার কিতা তরি সহ্য অয় না নি রে ফুত? ধৈর্য ধরো, ধৈর্য, ধৈর্য ধরিয়া, বুঝছো নি? উড়াতাড়া করিও না। বিয়াও তো শুক্রবারে আর 5 দিন বাদে। আচ্ছা, একবার, ইয়া, একবার। 5 দিন নি? ও। আব্বা, একদিন দুই দিন ওলা হয়, তারিখ ফালাই যায় না নি? দেখ, দেখ। চিন্তা করো, কত বড় বেশরম। আচ্ছা, এগুন মাত ফালাও রে বা, এগুন একটা রোগ তেরা। বিয়া অইবো ভাইসাব, কনা ভাই, এক কথা। আপনার ফুয়ার যদি জবানো তালা মারতা পারইন, তে বিয়া অইবো, আর না অইলে বিয়া কাটাকাটি, আমার রেকর্ড ভাঙ্গি যিবো। মারছি তালা, মারিয়া চাবি আমার পকেটো থাকবো, তালা মারছি, মারছি না রে ফুত। মানে আমি মারতাম না, আমি বুঝিলিছি, ওটা চালাকি করে না নি, মারতাম না। দয় আল্লাহর দিয়া, তুমি মারছো না, তুমার বিয়া ভাঙ্গি যিবো। কনা ভাই, প্লাস্টিকর চটি পিন্দি, বুঝছো নি? মাথা সবসময় গরম থাকে। আপনার ফুয়ার মাত হুনা বাদে নানি আরো চরচা উঠি যায়। জানে কয় ধরতাম গলাত আর মারতাম পেটর তলাত। এর বাদে কমরো 2 লাত। বাকি বাজি আর কইলাম না, জানোইন তো আমার উপরে দিয়া। এখন উপরে দিয়া হাত না তুলিয়া নিচে দিলাম, ইয়া বিয়া ঠিক করলাম। বিয়া ঠিক, final, final, final. On ঘটনা অইলো আমি 7 তারিখর মাত মাতি আইরাম, মনে করি জিও কিতা, ও, পকেটে দিয়া তো তারাইবা নি। ইটা নাইলে অয় না নি তোমরা? জি না, ইগু মনে করো লোকা মিডিয়া তো, মাতা লাগে, চলা লাগে। আচ্ছা, একলগে দিমুনে, সব হিসাব করি রাখো, একলগে দিমুনে। দিমু বা, দিমু, ঠকতাম নায়। কনে আমি একেবারে ঠকিয়া খাইছে না, খাইছেও না। দিমু। জি, সত্তার মিয়া অখান কইছিলা, কইয়া সাত ফুরুতা। এখন পর্যন্ত টেকা পাইছি না। দোকানর মালিক আছে এখন। আও, করো। ও বিয়ার মাত মাতা ভাই টেকা কইছিলা না? তোমার মুখর তালা মারলাম না, মুখ খাইলি মুখ। করো, করো। তো যাই হোক, অখন আর 7 তারিখ তো থাকি যাউক না কিতা, কনা ভাই? থাকি যাউক, থাকি যাউক, 7 তারিখ থাকি যাউক, কিতা কই? ঠিক আছে না নি? অয়। শুক্রবারও আছে, বারো বালা। বারো। আর আপনে যেহেতু কইন্যার বাপর চাচার ঘরো ভাই, আপনেও আইছইন, খুশি অইছি। আচ্ছা, ঠিক। খুশি অইছি, ধন্যবাদ। বুঝছইন? ইনশাআল্লাহ, আপনারা শতভাগ নিশ্চিত থাকবা যে কনা ভাই, তান গলা থাকি নাভির উপর, মানে উপর পর্যন্ত খালি কইলজা, আর কিচ্ছু নাই। ফুল্লা গুর্দা, ইটার কুনু অস্তিত্বও নাই। বুঝছইন? বড় মনর মানুষ, তারপর আর ফুরি সুখে শান্তিতে থাকবো। থাকবো, থাকবো, ইখান আমিও গ্যারান্টি দিতাম পারি। থাকবো, সুখে থাকবো, থাকবো। আর আপনারা কুনু দায় দাবি আছে নি, কুনু চাওয়া পাওয়া আছে নি? থাকলে ফরমাউক্কা। আমরা কুনু দায় দাবি নাই, চাওয়া পাওয়া কিচ্ছু নাই। অখান আমি তারারে কইছি ইখান। অউ যে আপনে যেখান কইছইন, বুলে তারার কুনু দায় দাবি নাই, খালি ফুরি সুখে থাকতো, শান্তিতে থাকতো। অটা তো মানে সবটা আপনে মাতছইন তো? জি, জি, সবটা মাতলিছি, সবটা মাতলিছি। ঠিক আছে। এর বাদেও যদি আপনারার কিছু মাতার থাকে, আমি তো একটা মনে অইলো বয়স অই গেছে না, একটা ফুচুরি এখান বার অই যাইতো পারে, স্লিপ অই যাইতো পারে। এর লাগি আপনারা না, দাবি উবি নাই, যখন আর মাততে কিতা করতে? ফুরি সুখে থাকতো, সুখে থাকতো। সুখে থাকতো, সুখে থাকতো, আকবারও, আকবারও, আকবারও। তো আর কিছু আছে নি? ভাবি মাততা, আর অইলে মাতিলাও। না, আর কিতা ভাই? দিল খুলিয়া মাতো, দিল খুলিয়া মাতে, কইয়া বুলে কাট্টু শালি মাতলায় না। আর তো তুমি তো সবটা মাতছো রে ভাই, আর কিতা মাততাম কও চাইন? অখান আমি কইছি, ফুরি সুখে থাকতো, শান্তিতে থাকতো। ইনশাআল্লাহ, ফুয়ার গেছ থাকি হয়তো থুড়া 19-20 অইতো পারে, কিন্তু বাপ বেশি আরবা না তো। না, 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 আরবা না, আরবা না। মাতো না কেনে? আইজও কিতা দরবার করতায় নি? বিয়া কিন্তু 7 তারিখ। আব্বায় কইছইন আমার বিয়া 7 তারিখ। 7 তারিখ তুমার দাওয়াত, আইবায় কিন্তু। কিতা অইলো? ইলা চাও কেনে? জীবনে বউত আড়ুয়া দেখছি, তুমার লাখান ইলা আড়ুয়া দেখছি না। হ্যাঁ? তানর বিয়া কার লগে অর, অখানতা তাইন জানইন না। ও সোনা মাই, তুমার তো নিয়ত আমি বুঝিলিছি গো, আমি তো বুঝিলিছি। তুমি আমারে ইনো ডাকিয়া আনছো কিতার লাগি? আমার লগে দরবার করতায়, নায় নি? দরবার করতায়। তুমি কিতা আমার লগে পারবায় নি? হ্যাঁ? কুস্তিত পারবায় না মারিত পারবায়? পারবায় নি আমার লগে? আমি আইজি মাইজিরে কইমু, ই আড়ুয়ারে আমি জীবনে বিয়া করতাম না। দরকার লাগলে ঘরো ফসিয়া মরমু, তারপরে ই আড়ুয়ার লগে আমি সংসার করতাম না। হ্যাঁ? আমার আব্বায় তুমারে ফসবার দিতা না গো, তুমারে ফসবার দিতা না, বুঝছো নি? ইতা নায়, আব্বায় তুমার লগে আমার বিয়া দিবা। কি কয় ফসি যিতো বুলে। হুনলাম কনা মিয়ার ফুয়া তেরা মিয়ার লগে তুমার বিয়া। আমার কিতা অপরাধ আছে? তুমার মায় আমার লগে বিয়া না দিয়া আড়ুয়া ফুয়ার লগে বিয়া দিরা। আরুয়া ফুয়া অইলে কিতা অইছে? আপনার থাকি ভালা আছে। তুমার শইলে বিয়া বিয়া করের। একটু সবর করো, আমি বিয়ার সাধ মিটাইরাম। আপনার দোয়াই আল্লার, আমার কুনু সর্বনাশ করবা না। আমার মন ভাঙ্গিয়া টুকরা টুকরা করলায়, ইখান কিতা আমার সর্বনাশ নায় নি? আমার কুনু দোষ নাই, আমার মা রাজি না, আর আমার মা না রাজি থাকলে আমি কিচ্ছু করতে পারতাম নায়। যা, যা, নাটাই আমার আতো। যাও রে। কাট্টুশ আলী। জি। অখন তুমি যাওগি। জি। কাইল সকালে একবার আইও, বুঝছো নি? গিয়া বিয়ার বাজার অগু আটাইলিমু, না কিতা কও? ভাইসাব, এখান কথা আমি বুঝলাম না। আপনার বেমারি শরীর, আস্তা বউত পান লাগি যায়। আপনে কষ্ট করি টাউনো যাইতা কেনে? আমি নিজে গিয়া টাউনো গিয়া বাজার করি নিয়া আইমু, আপনে বাড়িত থাকউক্কা। না, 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 কাট্টুশ আলী, যাইতে অইবো। আমার একমাত্র ফুয়ার বিয়ার বাজার আমি আমার নিজর আতে করতাম অইবো, বুঝছো নি? ফুয়ার একটা চাহিদা আছে না, নিজরও একটা মনর খুরাক আছে না, নিজে যেলা চয়েজ অলা আনতাম অইবো গিয়া। বুঝছি, বুঝছি, বুঝছি। বিয়ানে যাইতাম না নি, মাজন ফট্টিত যাইমু গি নি। আচ্ছা, এই যেন যাই, যাইমুনে মাজন ফট্টিত যাই আর কুনু জিনিসর ত্রুটি থাকতো না। বাকি একমাত্র ফুয়া আপনার নি? আমার একমাত্র ফুয়া। হয়, কুনু জিনিসর ত্রুটি থাকতো না, হকলতা দিয়া দিতে অইবো। হ্যাঁ, বুঝছি। সবটা দিয়া দিতে অইবো অখন। তে আর অখন উঠি দিতাম। ওই উঠো, কাইল বিয়ানে আইও। কাইল বিয়ানে গিয়া। বিয়ানে আইও। তো কইছিলাম আর কি, আচ্ছা, যাই হোক, কাইল বিয়ানে যেটা করইন করবা নে। ও আপনে একটু চিন্তা করি দেখউক্কা। আপনে না গেলেও কিন্তু পারতা, আমি গিয়া কিন্তু হকল বাজার, আমার সামনে বাজারর অভিজ্ঞতা আছে তো, বিয়ার বাজারর অভিজ্ঞতা আছে। বুঝলাম রে বা, তুমার অভিজ্ঞতা আছে, ইখান তো বুঝলাম। আমার নু একমাত্র ফুয়া, মনে বরদাস্ত অইতো না। ভাইসাব, মাজন ফট্টিত কিন্তু যাইমু, আমার এক পরিচিত দোকান আছে, বুঝছইন নি, একবারে কমাই দিলাইবো। আচ্ছা, এই দেখুনে মাজন ফট্টি যাই। না, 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 আমি তারে কইলাম, মানে ফোন দিয়া বুলে, কালকে আমি ভাইসাবরে লইয়া আইরাম, কমে, কমে অইতো, কমে। কমে অইবো নি? জি। শিওর তুমি? জি, জি। ইনো কিছু দখল বখল কিছু অইতো না তো? ইয়া আল্লাহ, হুনো ভাই, কাট্টুশ আলীরে আপনে চিনরা? না, চিনরাম, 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 চিনরাম। আপনে কথা কইলা কিলা? আচ্ছা, তে যাও, বিয়ানে আইও। আচ্ছা। আইও। তে ভাই, কি অইছে? ইতা পরে বুঝমু নে, যাও। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ। I, I. হুনা ভাই, ইখানো তো ফুরির কুনু দোষ নাই। আর আপনে আপনার আত্মীয় এগুনা সবরে দাওয়াত দিলাইছইন। ফুরি তো বাদর দিন সকালে আইছে। একটু চিন্তা করউক্কা ভাইসাব। কাট্টুশ আলী, জি ভাইসাব। তোর মুখখানো জবানো তালা দিলা, তালা দিলা তোর জবানো। তুই কিলা বুঝলি একটা দর্শিতা ফুরিরে আমার ফ্যামিলিত, আমার পরিবারর ফুয়া বউ হিসাবে মাইন্না নিমু? ই গাঁওত কিতা ফুরিন্তর আকাল পড়ছে নি? ফুরিন্তর আকাল পড়ছে নি? একটা দর্শিতা ফুরিরে আমি কুনু সময় মাইন্না নিতাম পারতাম নায়। হুনা ভাই, ফুরিন্তর আকাল পড়ছে না, ইখান ঘটনা সত্য। আপনে যেন চাইবা, অন থাকি ফুরি এগু আনতা পারবা। কিন্তু ভাই, আপনার ফুয়ায় মনে প্রাণে অউ ফুরিগুতারে বালা পায়। আর অউ ফুরিও আমি ভাবে বুঝছি, আপনার ফুয়ারে মন থাকি বালা পায়। এখন যুদি হুনে আপনার ফুয়ায় যে ই ফুরির লগে আপনার, মানে তার বিয়া অইতো নায়, ইখান আপনার ফুয়ায় মাইন্না নিবো নি ভাইসাব? ফুয়ায় যুদি আমার কথা না হুনে, কাটিয়া টুকরা টুকরা করি গাঙ্গো ভাসাইয়া দিমু। যে ফুয়ায় বাপর কথা হুনতো নায়, ই ফুয়াদি কিতা করতা? কাটিয়া ভাসাইয়া দিলাইমু নদীর মাঝে। তুমি কিতা লাগি আইছো মিনারা ইনো? ভাইসাব, 7 তারিখ বিয়া অইবো নি? তুমার আক্কেল জ্ঞান দেখিয়া কইবারে গেছে। তুমি কিলা বুঝলা তুমার দর্শিতা ফুরিরে আমি আমার ফুয়া বিয়া করাইয়া আনমু? ভাইসাব, আমার ফুরির তো কুনু দোষ নাই, আমার কপালটাউ খারাপ। আর আমার ফুরি তো সকালে আইছে। আমি কইছি নি তুমার ফুরির দোষ? আর তুমার ফুরি সকালে আইলো না বিয়ানে আইলো, ইখান দিয়া আমি কিতা করতাম? হে, ইখান দিয়া আমি কিতা করতাম? ভাইসাব, আপনে দোষ কইছইন না, ইখান সত্য। কিন্তু ঘটনা অইলো, যে ধর্ষণ করছে, আপনে তারে না দুষিয়া দর্শিতারে দুষরা, দর্শিতারে আপনে অপমান কররা। সমাজো ভাইসাব, যারা অ্যাসিড নিক্ষেপ করে, যারার উপরে অ্যাসিড নিক্ষেপ করে, তারাও কিন্তু সমাজো স্থান পায়, কিন্তু একটা দর্শিতার স্থান অয় না ভাইসাব। আইজ যুদি ভাইসাব, অউ ফুরিগুতা আপনার অইতো, তে আপনে কিতা বার করি দিলাইলা নি ভাইসাব? কাট্টুশ আলী, হকল খানো দালালি করিস না। এরে হুন, তোর সকল টেকা পয়সা আমি দিমু, তোর খরচপাতি যা আছে সব আমি দিমু। 7 তারিখ ঠিকউ বিয়া অইবো, কিন্তু ইখানো নায়, অইন্য খানো। জি না আব্বা, 7 তারিখ না, আমি আইজকু বিয়া করি দিছি। বাঘর বাইচ্চা, তুই এটা বাঘর বাইচ্চা। হি, ঠিকউ আছে, কে তোরে আরুয়া কয়? তেরা মিয়া, তুই একটা দর্শিতারে। আব্বা, বিয়া করছি। ও আব্বা, আপনে তো আমার হরিরে বারবার বিয়ার প্রস্তাব দিছইন, দিছইন না নি আব্বা? দিছইন, কিন্তু আমার হরি রাজি অইছে না। ও আব্বা, একজন বিবাহিত মহিলারে যে আপনে বারবার বিয়ার প্রস্তাব দেইন, ইটা কিতা আপনার অপরাধ অয় না নি? আর একজন দর্শিতারে আমি বিয়া করছি, ইটা কিলা অপরাধ অয় আব্বা, কউক্কা চাইন? আব্বা, ইগু তো ধর্ষণ অইছে, ইগুরে ধর্ষণ করা অইছে, নায় নি আব্বা? তাইর তো দোষ নায় আব্বা, দোষ যে ধর্ষণ করছে তার দোষ। চাচা, আমি হাছা কইরাম না নি? সিংহর বাচ্চা। কিওর সিংহর বাচ্চা? এটা ফাটার বাচ্চা, ফাটা। ভাইসাব, আমি কাট্টুশ আলী ছোট মুখে এখান বড় কথা কইব। আইজকাইল আমরার সমাজো ধর্ষণ বাড়ি গেছে ভাইসাব, এমন হারে বাড়ছে, ইগু কইয়া লাভ নাই। পত্রিকা খুললেও খালি হুনা যায় ধর্ষণ অই গেছে, বিভিন্ন জাগা, বিভিন্নভাবে ধর্ষণ অয়। কিন্তু ভাইসাব, আপনে কেনে একটা ধর্ষিতারে আপনে ঘিন্নাইবা? ধর্ষিতারে তো ঘিন্নানির কথা না, ইখানো তো ই মিয়াটার কুনু দোষ নাই। যেগিয়ে ধর্ষণ করছে, তারে আপনে ঘিন্নাইতা, তারে আপনে মোহর মারিয়া সমাজ থাকি বিতাড়িত করতা। মানষে চিনতো যে এ ধর্ষণ করছে। ধর্ষণর সুষ্ঠু বিচার না করি ধর্ষণটা বাড়ি বাড়ি যায়। আপনে ধর্ষিতারে ঘিন্নাইন না ভাইসাব? আইজ যুদি আপনার ফুরি থাকতো, তে আপনে কিতা করলা অনে ভাইসাব? কউক্কা, একবারটা চিন্তা করউক্কা। আপনে অউ ফুরির বাপ অইয়া একবারটা চিন্তা করউক্কা। এর লাগি কইরাম ভাইসাব, আপনার ফুয়ায় যেখান করছে, হে বীরর কাম করছে। ধর্ষিতা মেয়েরে আপনে যুদি সমাজ থাকি বিতাড়িত করিয়া দিলাইন ভাইসাব, অইতো না। এরা কই যাইবো? বিতাড়িত করবা যেরা ধর্ষণ করে, যেরা এই কুকর্মর লগে জড়িত, কতটুকু মস্তিষ্ক বিকৃত অওয়া বাদে এই জিনিসটা ঘটায়, চিন্তা কররা নি ভাইসাব? ঠিক কইছো কাট্টুশ আলী, আমি আসলে ভুল করিলিছলাম মনো কয়। ভুল উল নায়, ভুল উল মানষে করে উঠে না। আপনে যেখান চিন্তা করছইন, আপনার চিন্তাটা আরক লাইনে গেছিল। অখন আপনে সুন্দর চিন্তা করিয়া ফুরিরে ফুরির লাখান যত্ন করিয়া ঘরো লইয়া যাউক্কা। আরে ঘরো। খুশি নি বেটা? দূর বেটার বেটা, আসিস না। কনা ভাই, এখান কথা কিন্তু আমি কইছিলাম, ভাতিজা তোরেও কইছিলাম। আমি যে বিয়াত হাত দিছি, বিয়া গাইয়া ছাড়ছি। বুঝছইন নি? যুদি আমার ভাতিজা তুরা কাম বাকি রইছিল, অখান হে নিজে করিয়া লইয়া আমি ফুরাইলিছি, আমার হরি, ফুরাইলিছি না নি? কাট্টুশ আলী, জি। তুমি একটা জিনিস কইয়া যাও, আমার বৌমারে আমার ই আরুয়া ফুয়ায় সাতাইতো না, আর আমরা বেটা ছাড়ি দিত। ইনশাআল্লাহ, ইনশাআল্লাহ ছাড়ি দিব। ভাতিজা, তুমি যে তুমার মান সম্মান রাখিছো, আমার রেকর্ড তার বেড়ে গইছে না। চাইও কুনু সময় ফুরির ইমোশনও হিট করবায়। ইমোশন কিতা গো? কইয়া দিছি, ইটু করতাম না। সবটা বুঝাইয়া কইবো না, আও ঘরো আও। আচ্ছা। আও ঘরো আও। ভাইসাব ঘরো যাও। আমি মিষ্টি লইয়া আইরাম। লইয়া। যাও, ঘরো যাও। আও ঘরো, আমার ঘরর লক্ষ্মী আইন। যাও, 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 যাও। যাও, যাও। যাও, ঘরো যাও। আমার বৌমারে লইয়া আও। আও কবি, আও কবি। কামটা খারাপ করছে না, ভালা করছে? আরুয়ার ঘরর আরুয়া যে ঘটনা ঘটাইল, আমারে খরচপাতি দিব নি অখন তার বাপে? বাদে যদি কয়, বিয়া তো আমার ফুয়ায় করিলিছে, কিন্তু হকল মাঝে আমি আটাইয়া আনছি। যেছা তো, আমি তা ডরাই না। আপনারা কিতা বুঝলা? এমনে কই না কাট্টুশ আলীর হাত উপরেদি, কাট্টুশ আলীর হাজারোর হাত কিন্তু উপরেদি।